สวัสดีครับ FC สาวน้อย FC หล่าอุ๋งอิ๋ง มื้อนี้ก็สิมาคุยในเรื่องเกี่ยวกับความน่าฮัก และความน่าเอ็นดูของอีหล่าอุ๋งอิ๋งเฮา ที่เฮาเห็นอยู่ตลอด 2 ปีนี่ เห็นมาตลอดครับพี่น้องว่าอีหล่าเฮานี่เป็นจั่งใด เฮ็ดอิหยังแหน่แต่ละมื้อในรอบที่อีหล่ามาอยู่สาวน้อยเพชรบ้านแพงนะ คือจุดๆ แรกที่เฮาเห็นนี่ครับพี่น้อง คืออีหล่าบ่เคยลืมครับพี่น้อง ในการที่ว่าอีหล่าจะต้องไปไหว้คนที่มา ที่เห็นอยู่นี่ ที่เห็นอยู่ในวงสาวน้อย ทุกๆ คนที่อีหล่าเคารพ อีหล่านับถือมาตลอดนี่ครับพี่น้องเนาะ อันแรกก็คืออีหล่าต้องไปไหว้ค่าย อ.ล่ะครับพี่น้อง อีหล่าต้องสิไปไหว้ตรงนั้นน่ะตลอดครับพี่น้อง ซุมื้อที่ก่อนขึ้นเวที แล้วต่อมาก็ประทับใจหลายก็คือจุดอีกจุดหนึ่งครับพี่น้อง ก็คือคุณย่าครับพี่น้อง คุณย่าเนี่ยเห็นภาพที่ประทับใจ เห็นภาพที่น่าฮักของอีหล่าอุ๋งอิ๋งมื้อนี้ ก็คือว่าอีหล่าอุ๋งอิ๋งมื้อนี้เนี่ย อีหล่าได้เอามาลัยที่อีหล่าได้มาหลายๆ ล่ะครับพี่น้อง อยู่นั้นประมาณสักแสนกว่าเนี่ยล่ะพี่น้อง น่าจะเป็น 150,000 หรือเท่าใดเนี่ยล่ะ อีหล่าบ่เคยลืมครับพี่น้อง อีหล่าเอาให้คุณย่า เป็นมาลัยน้ำใจสำหรับอีหล่าอุ๋งอิ๋งที่ให้ตลอด แล้วก็อีหล่าก็เคารพมาตลอด ด้วยความฮักความแพงของอีหล่าแหละครับพี่น้อง ที่ฮักคุณย่ามาตลอดโดยที่ไม่เคยลืม แล้วคุณย่าเนี่ยก็ คำเว้าคุณย่าแต่ละเทื่อนะครับพี่น้อง เว้าง่ายๆ ก็คือคุณย่านี่ฮักอีหล่าอีหลี เพราะหยังได้ให้มีชื่อเสียงขึ้นมาซุมื้อนี่ก็เพราะหยังครับพี่น้อง ก็คือโอเคเข้าใจว่าเขาว่าวงสาวน้อยเฮ็ดให้อีหล่าได้มีมื้อนี้ แม่นถูกต้องครับพี่น้อง แต่ทุกอย่างทุกสิ่งทุกอย่างมันก็ต้องเข้ากันครับพี่น้อง มันก็คือเป็นอีหล่าอุ๋งอิ๋งที่เข้ามาที่มี FC คอยสนับสนุน คอยเบิ่ง ที่ติดตาม เช่นผมคนหนึ่งที่ผมบ่เคยติดตามหมอลำ ได้ให้มาตามหมอลำจนถึงซุมื้อ แล้วก็ซุมื้อนี่เฮ็ดให้หมอลำทุกวงครับพี่น้องโด่งดังขึ้น เพราะอิหยังครับพี่น้อง ผมเชื่อว่าเป็นเพราะอีหล่าอุ๋งอิ๋งครับพี่น้อง ผมเชื่อว่าเป็นเพราะอีหล่าอุ๋งอิ๋ง นี่ในความเชื่อของผมครับพี่น้อง ที่ผมเห็นแต่ละมื้อเนี่ย แล้วอีกอย่างหนึ่งครับพี่น้อง อีหล่านี่ก็คือแบบว่า หนึ่ง บอสโจหรือว่าพ่อของอีหล่าเนี่ยนะครับพี่น้อง พ่อบุญธรรมอีหล่านี่ อีหล่า ถ้าบอสโจอยู่อีหล่าก็สิไหว้ประจำ ไหว้ทุกมื้อ แล้วก็บอสโจก็สิให้พร นี่แหละครับพี่น้อง คืออีหล่านี่แบบเห็นๆ ที่เห็นๆ เนี่ยนะพี่น้องเนาะ คือหนึ่งก็คือคุณย่า สองก็บอสจั่งซี้เนาะ ต่อมาอีกก็คือ ส.นุชนะครับพี่น้อง ส.นุชก็คืออีหล่าอยู่ คันอยู่กับอีหล่า อีหล่าก็โอเคอยู่แล้วครับพี่น้อง แล้วก็มีแบบประทับใจอีกจุดหนึ่งครับพี่น้อง จุดหนึ่งก็คือ แม่เพิ่นครับพี่น้อง แม่เพิ่นกับอีหล่าซุมื้อนี่มันเป็นกันเองแล้วครับพี่น้อง เป็นทุกอย่าง เป็นแบบ เป็นพ่อ คือเว้าง่ายๆ คือเป็นแม่กับลูกไปเลยครับพี่น้อง อีหล่าเห็น อีหล่าถึงขั้นกับต้องมากอดซุมื้อที่เห็นแม่เพิ่น เพราะเฮ็ดให้อีหล่าได้มีเงินหลายๆ ที่แบบว่าจ้างเป็นสปอนเซอร์ของกังนัมคลินิกซี้นะพี่น้องเนาะ เป็นพรีเซนเตอร์ของกังนัมซี้มา นี่ก็เข้าปีที่ 2 แล้วครับพี่น้อง แล้วก็ผมก็เคยเห็นหลายคนนะครับ ที่แม่นแบบว่าเป็นพรีเซนเตอร์ แต่บ่เคยเห็นไผคืออีหล่า เพราะหยังถึงบอกว่าบ่เห็นไผคืออีหล่า คือแม่เพิ่นนี่ฮักอีหล่าคือลูก นี่ล่ะคือความแปลกของคนทุกคนที่เข้ามาหาอีหล่า กลายเป็นว่ามีแต่ความแปลกเปลี่ยนไปทุกอย่างครับพี่น้อง มื้อนี้ก็เห็นอีกคนหนึ่งก็คือที่อีหล่าก็นับถือคือกันนะครับ พี่ดิวนี่ครับ พี่นิวนี่ครับ พี่นิว นิวนี่ชื่อหยังอะ ผมก็ลืมแล้วครับพี่น้อง ผมก็ลืม นั่นล่ะครับพี่น้อง อีหล่าก็บ่พลาด ก็เข้าไปใกล้ เข้าไปถ่ายรูปนำเนี่ย เป็นใส่แต่งชุดเป็นชุดเพชรเนาะพี่น้องเนาะ ชุดเพชร นี่แหละก็คือคนหน้าตาดีอยู่แล้ว แฮ่งแต่งชุดนี้เข้าไป แฮ่งสูงสง่างามซี้นะพี่น้องเนาะ นี่แหละ คือผมอยากสิมาเว้านี่ก็คือความประทับใจของเฮา ที่เฮาเห็นอีหล่าอยู่ซุมื้อ อยู่แบบนี้ซุมื้อ ถึงขั้นกับว่าให้อีหล่าน่ะได้โด่งดัง ได้มีชื่อเสียง เพราะอีกอย่างหนึ่งก็คืออีหล่าบ่ลืมบุญคุณครับพี่น้อง บ่ลืมบุญคุณ ก็คือบ่ลืมบุญคุณคนที่เฮ็ดให้อีหล่าได้มีมื้อนี้ อีหล่าก็สิคอยแบบอยู่หม่องนี้ไปตลอดว่าซั่นนะ คือคุณย่าว่าน่ะก็อยากให้อีหล่าอยู่นี่ละ บ่ต้องไปไส ตอนที่อีหล่าเอามาลัยไปให้นะครับ อีหล่าบอกว่าอยู่นี่บ่ต้องไปไส บ่ให้ไปไสจั่งซี้นะครับพี่น้อง ผมเชื่อว่าอีหล่าเฮาบ่ไปดอกครับพี่น้อง อีหล่าเฮาบ่ไปไสดอกครับพี่น้อง เพราะเวาะหม่องนี้เฮ็ดให้อีหล่าดัง เฮ็ดให้อีหล่ามีบ้านมีรถซุมื้อนี้ เพราะหม่องนี้ ผมเชื่อว่าอีหล่าบ่ลืมบุญคุณครับพี่น้อง อีหล่าบ่ลืมบุญคุณ รับรองว่าอีหล่าบ่ไปไสครับพี่น้อง นี่คือความน่าฮักของอีหล่าที่เฮาเห็นครับพี่น้อง แล้วก็อีกอย่างหนึ่งที่เห็นนั่นล่ะ เอามาลัยมื้อนี้ไปให้ทุกคนครับพี่น้อง เอาไปให้ทุกคนที่ซอยอีหล่ามานะครับพี่น้อง เช่น พ่อยุทธจั่งซี้เนาะพี่น้อง แล้วก็ไอ้ซื่อหยังน่ะ ที่ซอยกางเต็นท์นะครับพี่น้อง ทั้งสองคนสิ อีหล่าให้ครับพี่น้อง อีหล่าให้ทุกคนที่แบบว่า แล้วก็พี่ๆที่ฮู้จัก เป็นคนที่แบบบางเทื่ออาจสิบ่ค่อยได้มาลัยจั่งซี้เนาะ อีหล่าให้ครับพี่น้อง นี่คือความน่าฮักของอีหล่าอีกจุดหนึ่งที่เฮาเห็นอยู่ประจำ เห็นอยู่ซุเทื่อครับพี่น้อง เห็นอยู่ซุเทื่อ แล้วก็นักดนตรีเอ่ย หยังเอ่ยนี่ อีหล่าให้ตลอดครับพี่น้อง นี่คือความน่าฮักที่เฮ็ดให้คนในวงน่ะฮักอีหล่า ฮักอีหล่า ก็คือเว้าง่ายๆอะ ซุมื้อน่ะ ทุกคนแนมเบิ่งอีหล่าก็คือเท่ากับว่านายน้อย บอสน้อยคนหนึ่งครับพี่น้อง บอสน้อยล่ะครับพี่น้อง บอสน้อยล่ะ ทุกคนเห็นเป็นแบบนี้ครับพี่น้อง นี่ก็ละน่าชื่นใจกับอีหล่า ได้ดีใจกับอีหล่าน้อยเนาะพี่น้องเนาะ แต่ละมื้อนี่ก็คือมีแต่ FC ก็ฮักแพง ทุกคนฮักแพง มันเป็นเรื่องที่แปลกประหลาดที่เกิดขึ้น ที่บ่มีไผเป็นแบบนี้มาก่อน ที่บ่เคยเห็นแบบนี้ เว้าง่ายๆ ผมบ่เคยเห็นครับพี่น้อง ครั้งแรกในชีวิตผมที่ผมได้เห็นแบบนี้ ที่เห็นแบบว่า แล้วก็อีกคนหนึ่งก็คือทำนองว่าคนดังนี่ก็บ่ได้ อีหล่านี่ดังแล้วก็บ่ลืมคนครับพี่น้อง ก็อีหล่าก็ยังเฮ็ดโตแบบเดิมๆเก่าๆ ก็ไปจอดรถตรงเซเว่นก็ซื้อของเซเว่นกินคือเก่าจั่งซี้นะพี่น้องเนาะ บ่ได้คิดว่าโด่งดัง บ่ได้คิดว่าตัวเองเด่นหยังซี้เนาะพี่น้องเนาะ บ่คือแบบว่าบางครั้ง มีบางคนเนี่ย ผมก็แว่วๆ เบิ่งคลิปเบิ่งหนึ่งอยู่แว่ว ทำนองว่ามีคนบอกว่าบ่ต้องสนใจ บ่ต้องสนใจจั่งซี้ ก็แปลกคือกันนะครับพี่น้องเนาะ คนเฮานี่ถึงคนสิดังได้ก็เพราะ FC เด้ครับพี่น้อง บอกอย่าไปสนใจบ่ได้ครับพี่น้อง อันนี้บางหนึ่งผมเบิ่งข่าวเรื่องดาราอีกคนหนึ่งครับพี่น้อง แล้วมีคนผู้เว้าขึ้นมา แต่บ่บอกว่าไผครับพี่น้อง บอกว่าบ่ต้องไปสนใจ บ่สนใจ ผมก็งงคือกันล่ะ บอกบ่ให้สนใจเนาะพี่น้องเนาะ อันนี้คือเบิ่งข่าวหนึ่งนะครับพี่น้อง เบิ่งคลิปเบิ่งหนึ่ง แต่บ่เกี่ยวกับอีหล่าอุ๋งอิ๋งนะครับพี่น้อง เป็นคนอื่นที่โด่งดังนะครับพี่น้อง จั่งใดก็ตามครับพี่น้อง ก็เฮาก็คอยติดตามอีหล่าไปเรื่อยๆกันละกันครับพี่น้อง มื้อนี้ก็บ่มีหยังหลายครับพี่น้อง ก็สิบอกไว้ก็คือวันที่ 17 กรกฎาคมครับพี่น้อง ขายอ้อทุกโรงภาพยนตร์ทั่วโลกนะพี่น้อง ไอ้ทั่วประเทศ แล้วก็อย่าลืมครับพี่น้อง แท็กซี่หลงทาง Channel มาคอยติดตามกดไลค์กดแชร์ผมแน่เด้อครับพี่น้องเด้อ สิได้มีรายได้เพิ่มขึ้นจากตรงนี้ จั่งใดก็ขอบคุณหลายๆครับ FC สาวน้อย FC หล่าอุ๋งอิ๋งที่มาติดตามที่มาเบิ่งมาแยงครับ ขอบคุณครับ